안녕하세요. 오늘도 좋은 집을 찾아 발로 뛰는 왕공인 중개사입니다. 매물번호는 왼쪽 상단을 확인해 주세요. 오늘 소개해드릴 곳은 안산시 상록구 부곡동의 투룸입니다. 건물 연식은 다소 있지만 내부 전체가 완벽하게 올수리 되어 신축과 같은 깨끗함을 자랑하죠. 최신 트렌드에 맞춰 깔끔히 단장되어 있어서 바로 입주하여 생활을 시작할 수 있습니다. 특히 전용 면적 54.82제곱미터의 큼직한 크기가 돋보이는데요. 웬만한 3룸 못지않은 넓은 거실과 방은 넉넉한 공간감을 선사할 겁니다. 1층이라 생활이 더욱 편리하며 모든 것이 새롭게 바뀌었으니 실거주 만족도가 매우 높으실 거예요. 이런 좋은 매물이 단 9,800만 원, 실입주금 2,900만 원부터 가능합니다. 내 집 마련의 기회를 놓치지 마세요. 내 집 마련의 꿈, 저희가 함께하겠습니다. 지금 바로 연락주세요.